హాయ్ ఫ్రెండ్స్, నేను మీ జిజ్ఞాస్ రెడ్డి. ఈ వీడియోలో అయితే నేను మీకు ఒక ఎక్స్పెరిమెంట్ అయితే చేయబోతున్నాను. సో మనకు కావాల్సింది ఒక గిన్నెలో వాటర్ అండ్ స్మాల్ షేప్ ఆఫ్ పేపర్. ఏ షేప్ అయినా పర్లేదు, నేనైతే ట్రయాంగిల్ తీసుకున్నాను. అండ్ ఇది సోప్ సొల్యూషన్ అనమాట. అంటే వాటర్లో సోపు వేయాలి, అండ్ తర్వాత ఏదైనా పుల్ల లాంటిది. సో ఫస్ట్ ఈ పేపరు వాటర్లో వేద్దాము. ఇప్పుడు ఈ స్ట్రా మనం ఈ సోప్ సొల్యూషన్లో ముంచుకుని ఇలా అంటే చూసారు కదా, ఇలా వెళ్తుంది. సో ఈ ఎక్స్పెరిమెంట్ పేరు అయితే బోట్ అన్నమాట. సో ఇలాంటి మరిన్ని వీడియోస్ కోసం నా ఛానల్ని ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. బాయ్ బాయ్.